สบายดีป้าลุง สบายดีตอนสายๆ มื้อนี้เฮาก็สิแกงหน่อไม้ ได้หน่อไม้มาหน่อหนึ่ง นำแม่น้องแทนมื้อวาน แล้วเฮาก็ไปเก็บเอาในไร่มาเพิ่มอีกกระโตดสองกระโตด อันนี้ผักขะแยง แม่ย่าเฮาฝากมาให้แต่บ้านนั่น ฝากไว้ให้แม่น้องแทนมื้อวาน วิวข้างๆ ก็ได้ แห้งแล้งแล้วบัดนี้ มีแต่หนาว มีแท็กก็นอนถ่าอยู่เปล ตอนก็ยังบ่ถิ่มอยู่กะทำไมกะ เด็ดผักขะแยง เพิ่นฝากมาให้ทางบ้าน เฮาก็มัดแบบนี้ไว้ ตากแห้ง อีแท็กมัดให้เอาป้อมนี่มากินนี่ เฮาสิขัวหมูแกงใส่น้ำ เฮาสิแกงใส่หมูนำ อุ้ย ขัวหมูให้มันสุกก่อน มันจั่งสิมาแกงใส่ มันจั่งบ่คาว น้ำยานาง เฮากับข้าวเบือตัวนี้ เอากวบเฮาไปเก็บเอาในบ่อนที่ปลูกไว้หั่นแหละ แกงแล้วก็สิแบ่งเอาให้แม่เจ๊นำ แบ่งไปให้ไร่ยานำ ขัวหมูก่อน เดี๋ยวสิแกงหน่อไม้ เดี๋ยวถามมาเบิ่งตอนแกงเนาะป้าลุงมื้อนี้ เด้ ตอนนี้เฮาก็เอาลงหม้อแกงเป็นที่เรียบร้อย เฮาเอาเห็ดลงไปก่อนกับหมู แต่ว่าหมากบวบเฮาสิใส่นำหลัง เพราะมันเป็นหมากบวบอ่อน มันสิเละ ไม้สองหน่อก็หลายเติบอยู่ ถ้าให้มันพดก่อนเนาะ จั่งเอาน้ำปลาแดกลง น้ำปลาแดกเฮาก็สิใส่สามรสไปเลย นี่หม่ำตัวนี้ พี่โบเอามาให้มันนะ เพิ่นให้ตำบักหุ่งให้กิน เพิ่นเอามาให้เลย อันนี้ก็ตำนัวตัวนี้ แม่บุญล้ำตัวนี้ เฮาสิใส่สามรสไปเลย ปลาแดกให้ ดูหมากบวบค่ะ มันเป็นหมากบวบน้อยนะ โพดว่างาม เพิ่มแก๊สกันเด้อ งามโพดโพด เมื่อคืนนี่ไปกินข้าวนำซุมแม่น้องแทนเมื่อคืน ไปเฮาก็แกงเห็ด ตำบักหุ่งเมื่อคืนนี่ ไปกินข้าวนำซุมเพิ่น แบ่งสองหน่อคือน้อย มันก็บ่ได้น้อยนะป้าลุงเอ้ยนะ จะสิเต็มหม้อ หน่อไม้สองหน่อ เขาใส่เครื่องมันหลาย ใส่เห็ดนางฟ้า ใส่หมากบวบอีก แม่นหยังอะนะเฮ้ย เอ้า มาตีกัน มาหาตีกันอยู่นี้ อันเป็ดกับไก่นี่ก็ได้ ให้เด้กล่องโฟมนะ เก็บไว้ไหมเฮ้ย เก็บไว้แม่ แต่บัดเมือบ้านผัดซื้อของดิบของวิชังเมือยังว่าพอได้ใส่กล่องฮะ มันก็ไก่กะ ไก่ก็มาหาเตะกล่องโฟม กล่องพริกก็หดน้ำมันก็เฮยหั่นน่ะ พอได้กินหมากอยู่บ่จักค่ะ อันนี้ก็พ่อใหญ่เอามาปลูกไว้ โอ้ย อากาศหนาวแล้ว หากะไข้แน่ แต่มื้อนี้บ่ค่อยหนาวปานใดล่ะ นี่ อันพวกอันหมากฮ้องนี่ มันกินดีๆ นะอีดำ นัวก็ได้ ยามแล้งก็เป็นตาอยู่ ยามแล้ง ยามฝนนี่ติ ยามฝนนี่ย่างแพ้กันยาก มีแต่ขี้ตม ตอนนี้เราก็เอาบวบลงไปแล้ว มันเดือดแล้ว พดกับปลาลูมันนี่ ทำปลาแกงเพิ่งเนี่ยละใหม่กัน ตำบ่บังหุ่งเฮ้ย มื้อหน้ายังตำมันตีนไก่ใส่หมูยอเนาะ ตีนไก่ก็ซื้อเอาไว้แต่วันเสาร์พุ้น หมดแล้ว เฮาคนเฮาย่านเขาเบื่อเฮาก่อนเนาะ เฮาจั่งปิดไว้บัดนี้ หอมหิหุยอะค่ะ คันใส่ผักขะแยงกัน ปรุงแล้วเบิดเลย ถ้าจะใส่ผักขะแยงนะ หน่อนี่เป็นหน่อเลย ใส่น้ำปลาแดกสามรสไปเลย แซ่บคัก ชิมมันก่อน สิเผ็ดๆ แหน่และแกงอันนี้ ก็สิใส่อันนี้ก่อน รู้สึกว่าน้ำตาลมันจืดๆ นิดนึง ใส่น้ำตาลลงอีกนิดนึง ใส่ผักขะแยงก่อนปะลุงมัน ปรุงได้บัดนี้ หอมกุ้มๆ มันใส่ผักขะแยงลงไปแล้วก็ได้ โอ้ แล้วเลยได้เฮ้ย เสร็จเป็นที่เรียบร้อยนะปะลุง บัดนี้ พ้อกันคลิปหน้าบัดนี้ เดี๋ยวปะลุง แกงหน่อไม้เฮากะเดือดเป็นที่เรียบร้อยเลย กำลังเริ่มเดือดแล้ว ยานางเฮาก็ยีบ่ค่อยเขียวซ้ำ เฮาเก็บมาน้อยโพดว่าจัก 11 โมงแล้วบ่นะเฮ้ย ข้อยเห็นยุ่น ได้ยินเสียงยุ่นล่ะ เมื่อกี้เฮาใส่น้ำปลาแดกกับแป้งนัวลงไปแล้วเนาะเมื่อกี้นี้ ก็สิเอาผ้าหม้อมาปิดไว้ให้มันผด ข้าวเบือเฮาใส่บ่ได้หลาย เพราะเฮาแกงกินเที่ยง ซดน้ำ หมดแล้ว เดี๋ยวไปเอาผ้าหม้อมาปิดไว้ก่อนบัดนี้ จากเฮาแกงแล้ว เฮาก็ตักขึ้นไปให้แม่เจ๊เนาะ ถ้วยๆ นี่ ตัวนี้เฮาสิเอาไปให้ย่าอยู่ไร่ ตักไปให้เพิ่นด้วย ก็เอาไว้กินเฮาตัวนี้ แกงใส่หลายแนวบัดนี้ก็แซ่บแล้ว ไปก่อนปะลุง อันนี้ พบพ้อกันคลิปหน้า